మీ మోకాల నొప్పులకు ఎటువంటి సర్జరీ లేకుండా ఎపియాన్ పెయిన్ క్లినిక్ అందిస్తున్న అత్యాధునిక చికిత్స. నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. ఈ మధ్యనే ఒక విషాదకరమైనటువంటి ఘటన మధ్యప్రదేశ్లో చోటు చేసుకుంది. అదే ఒక చిన్న కాఫ్ సిరప్. జనరల్గా కాఫ్ సిరప్ ఎవరైనా నార్మల్గా తీసుకుంటూ ఉంటారు. బట్ ఈ కాఫ్ సిరప్ తీసుకోవటం వల్ల సుమారుగా ఒక 10 మంది చిన్నారులు చనిపోయినటువంటి ఈ విషాద ఘటన మనం ఈ మధ్య న్యూస్లో చూసాం. కాఫ్ సిరప్ వల్ల ఎలాంటి ఇబ్బందులు ఇన్ ఫ్యూచర్లోనే వచ్చే అవకాశాలు ఉంటాయి, అసలు ఎలా తీసుకోవాలి, ఎందుకు ఈ ఘటన జరిగింది, సో ఈ విషయాలన్నీ కూడా డిస్కస్ చేసేందుకు మనతో పాటు ఉన్నారు ప్రముఖ న్యూరో సర్జన్ డాక్టర్ రంగనాథన్ గారు. సార్ నమస్తే. నమస్కారం సార్, కాఫ్ సిరప్ అంటే అంత డేంజరస్గా ఉంటుందని ఎవరు ఊహించరు. జనరల్లీ ఎన్నో సంవత్సరాల నుంచి అందరూ వాడుతున్నదే. సో పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరికీ ఇస్తూ ఉంటారు, యాజ్ యూజువల్ వాడేస్తూ ఉంటారు. డాక్టర్ ప్రిస్క్రైబ్ చేయబోయినా కూడా వెళ్ళి తీసుకొని వాడేస్తూ ఉంటారు. కానీ ఒక కాఫ్ సిరప్ వల్ల ఇంతమంది పిల్లలు ఏ రకంగా చనిపోతారు సార్? అసలు ఏం జరుగుతుంది? ఇది మీరు ఇంతకుముందు కూడా వార్తల్లో మన దేశం నుంచి ఎగుమతి చేసుకొని ఉజ్బెకిస్తాన్ ఒక కంట్రీ, గాంబియా అని ఒక కంట్రీ, 2 దేశాల్లో చాలామంది పిల్లలు చనిపోయారు. ఎందుకంటే భారతదేశం ఏంటంటే #1 ఫార్మసీ ఆఫ్ ది వరల్డ్. ప్రపంచానికి మందులు తయారు చేసే శాస్త్రంలో పేరెన్నికనే దేశం. మరి అది ఎంత దానికి గండిపడిందండి. అది సరే ఇంకా సరిగిపోయింది, దానికి ఏవో లేదు, కొన్ని ఇబ్బందులు ఏం లేవు అని చెప్పడం జరిగింది. కానీ ఈ మధ్య కాలంలో మన దేశంలోనే కొన్ని రాష్ట్రాల్లో, రాజస్థాన్, మధ్యప్రదేశ్, ఈ మధ్య తమిళనాడులో కొన్ని కేసులు, ఇంకా అడపదడప మీకు దగ్గర కూడా ఒక రకమైన కోల్డ్ సిరప్ తాగడం వల్ల చిన్నపిల్లలు చనిపోయారు. అందులో ఎక్కువ మందికి మూత్రపిండాల్లో తేడా రావడం అని చెప్పినట్టయితే, కొంతమందిలో బ్రెయిన్లో కూడా తేడా వచ్చిందని కూడా చెప్తూ ఉన్నారు. ఏదైతే దాని తాలూకా పోస్ట్ మార్టం రిపోర్ట్ని బట్టి. దీనికి కారణం ఏంటంటే కొంతవరకు అత్యాస, తయారీదారులు ఎవరైతే ఓనర్స్ ఉన్నారో వాళ్ళ అత్యాస అని చెప్పక తప్పదు. అంటే స్వలాభం, ప్రజల తాలూకా ఆరోగ్యానికి గండి కొట్టి తన పర్సలు నిలుపుకునేటువంటి ఆలోచన చాలా శోచనీయమైన విషయం. దీని ఎందుకంటే ఉదాహరణ ఈ కాఫ్ సిరప్. ఈ కాఫ్ సిరప్లో ఒక సాల్వెంట్, ద్రావకం అవసరం. అది దాని పేరు నిజానికి ప్రొపిలిన్ గ్లైకాల్. ఈ కాఫ్ సిరప్స్లో ఉన్నది ఏమిటది? డైఎథిలిన్ గ్లైకాల్ లేదా ఇథైల్ గ్లైకాల్ అని. అది ఎందుకు చాలా చీప్ అయింది, అసలు కలర్లెస్. దానిలో కల్తీ అయిందా లేదా కూడా ఎవరికి తెలియదు చూస్తే. అంత చీప్ అవడం వల్ల ఎంతవరకు అంటే కొన్ని కాఫ్ సిరప్లో ఈ ఇవ్వకూడని మందు డిఈజీ అంటారు, డైఇథిలిన్ గ్లైకాల్. దాని తాలూకా శాతం ఎంత ఉందంటే 46.8% ఉంది. అంటే ఎంత ఎక్కువ ఉందో చూడండి. కానీ కాఫ్ సిరప్ పైన ఇంగ్రీడియంట్స్, దాని పర్సెంటేజ్, ఏవేవి మిక్సింగ్ కాంబినేషన్స్ ఉంటాయి అంటే అందులో ఎంత, ఇప్పుడు మనం అవన్నీ నిర్ధారణ చేయాలి. దాని మీద కవర్ మీద రాసిందా, ఉంటే తల్లిదండ్రులు ఎంత నిర్ధారణ చేశారు, ఇచ్చిన ఫార్మసిస్ట్ దాని మీద ఎంత చూశాడు అన్నది ఇవన్నీ తేలాల్సి ఉంటుంది. మొత్తం మీద జరిగినది చాలా విషాదకరమైన సంఘటన. ఎక్కువ శాతం మంది కిడ్నీ ప్రాబ్లం అయింది. నేను న్యూరో సర్జన్గా ఏ విషయం గురించి దృష్టి పెట్టాలనుకుంటున్నానంటే, దీని వలన బ్రెయిన్లో కానీ, నరాల మీద కానీ, వెన్నుపాము మీద కానీ ఇబ్బందులు వచ్చే అవకాశం ఉందా అని అంటే ఉంది. ఏ విధంగా? ఈ 2 రకాల పరిస్థితుల్లో, ఒకటి ఇమీడియట్, 2 లేట్. ఇమీడియట్ కంటే అప్పుడే ఎక్కువ కాఫ్ సిరప్ రాసుకున్నాడు, అప్పుడు బ్రెయిన్లో కన్ఫ్యూజన్, డల్గా అయిపోవడం, డిజోరియంటేషన్, యాక్టివ్గా ఉండకపోవడం, ఒక్కొక్కసారి కోమాలోకి వెళ్ళిపోవడానికి డోస్ మోతాదుగా ఎక్కువైంది అనుకోండి. అలాంటప్పుడు కూడా ఇలా చాలా మంది నిద్ర రాకపోతున్నప్పుడు కూడా కాఫ్ సిరప్లు వేసుకోవడం వంటి సీన్స్ చూస్తూ ఉంటాం, జరుగుతూ ఉంటుంది. అదే అంటే దానిలో ఉండే పదార్థాలు కూడినని అది వేరేది. అది కొంచెం వ్యసనం కూడా లోబరుస్తారని అంటారు కొంతమంది. అది కొంచెం వేరేది. అంటే మనం మాట్లాడుతున్నది ఈసారి డైఎథిలిన్ గ్లైకాల్ గురించి. మీరు అనొచ్చు, ఇప్పుడు ఎందువల్ల వస్తుంది బ్రెయిన్ మీద ఎఫెక్ట్ అని. అందరూ గమనించాలి, ఏదైతే ఉందో డైఎథిలిన్ గ్లైకాల్ వల్ల డైరెక్ట్ కాదు అది. దాని వల్ల వచ్చి ఏదైతే ముడి పదార్థం నుంచి తయారవుతుంది కదా శరీరంలో, దాని పేరు డిజిఎస్. అంటే ఏంటి? డై గ్లైకాల్ యాసిడ్. అది తయారవుతుంది దీని నుంచి. అంటే డిఈజీ ఏమవుతుందంటే డిజిఎస్ అవుతుంది. ఈ యాసిడ్ ఎలా తయారవుతుంది అంటే ఆల్కహాల్ డిహైడ్రోజనేజ్ అని ఒక ఎంజైమ్ ద్వారా ఆ ప్రక్రియ దానికి మార్చి ఇలా తయారవుతుంది. ఇది కానీ బ్రెయిన్లోకి వెళ్ళింది అనుకోండి, చాలా ప్రమాదం. అసలు దానిని లాగడానికి అక్కడ నుంచి తీయడం అసాధ్యం అని. ఇప్పుడు ఇది ఇమీడియట్గా అన్నట్టయితే సరే, లాంగ్ టర్మ్ ఏమవుతుంది? బ్రెయిన్లో ఎన్సెఫలోపతి అని అంటారు. అంటే కన్ఫ్యూషన్, సరిగా మాట్లాడలేకపోవడం, జ్ఞాపశక్తి కోల్పోవడం, స్పీచ్ సరిగా ఉండకపోవడం. అదే కానీ స్పైనల్ కార్డులు అంటే కాలు చేయి వీక్ అయిపోతాయి, క్వాడ్రిప్లీజియా. లేదు, ఒక కాలు ఒక చేయి వీక్ అయిపోవడం. అదే కాకుండా ఇప్పుడు నరాలు అనుకోండి,
కంటిలో నరం రావడం కంటి చూపు దృష్టి మాంద్యం అయిపోతుంది, కనబడదు సరిగ్గా. ఆల్ నర్వ్స్ కి సంబంధించిన ఇష్యూస్ అన్ని స్టార్ట్ అవుతాయి. అంటే అన్ని నరాల కన్నా ఇప్పుడు ముఖ్యంగా ఏమిటంటే కంటి నరం, రెండోది 7వ నంబర్ నరం. అంటే ఏమవుతుంది, కన్ను మూతపడదు, మూతి వంకర అయిపోతుంది, ఇలాంటి ఇబ్బందులు ముఖ్యంగా కనబడి. స్పైనల్ కార్డుల గురించి చెప్పినట్టే మనం చెప్పేకుండా కాలు చేయ పడిపోతుంది, పని చేయదు. ఇలాంటివన్నీ లాంగ్ టర్మ్లో స్పైనల్ కార్డు మీద ఇబ్బంది వచ్చే అవకాశం ఉంది. అందువల్ల ఏమిటంటే అందరూ గమనించాల్సింది ఏమిటంటే కిడ్నీ నుంచి రికవర్ అవుతున్న సంతోషమైనా ఎప్పుడైతే కిడ్నీ ప్రాబ్లం రావడం మొదలై తగ్గిందో ఆ స్టేజ్లో మొదలవుతుంది బ్రెయిన్లో ప్రాబ్లం అట. అంటే ఏమిటి, కిడ్నీ ప్రాబ్లం తగ్గిపోయింది, దేవుడా ఇంకా డయాలసిస్ అవసరం లేదు, ఇంటికి డిశ్చార్జ్ అయిపోయినతో సంతోషం దానికి లేదు. ఏదన్నా ఎలాంటి లక్షణాలుగానే ఉండేటట్టయితే దానికి తొందరగా విరుగుడు ఇచ్చేటువంటి మందులు, అంటే విరుగుడు మందులు కూడా 2 రకాలు ఉన్నాయి. ఒకటి ఫోమిజాల్ అని ఉంటుంది, రెండోది ఇథైల్ ఆల్కహాల్. అది ఆల్కహాల్ ప్రోడక్ట్. దానికి కాంపిటేటివ్ అంటే రెండింటి మధ్యన వైరుధ్యం జరిగి అది అబ్జార్బ్ అవ్వకుండా జరుగుతుంది బ్రెయిన్ లోపల. ఈ 2 కానీ చేయగలిగితేనే తగ్గుతుంది. లేకపోతే ఒకసారి వెళ్ళి దానిలో తయారైనట్టే విష పదార్థం కానీ ప్రవేశిస్తే బ్రెయిన్ పూర్తిగా డ్యామేజ్ అయిపోయి డీమెలనేషన్ అంటాం. అంటే మనం కొన్ని పరీక్షలు చేసామనుకోండి, ఎంఆర్ఐ, ఎక్కడైతే బ్రెయిన్లో ముఖ్య కేంద్రాలు ఉన్నాయి, ఏమిటా కేంద్రాలు, అక్కడ బాగా యాక్టివ్గా ఉండే కేంద్రాలు, చాలా ముఖ్యమైన కేంద్రాలు. బేసల్ గాంగ్లియా అంటాం, పుటామిన్, కార్డియక్ న్యూక్లియస్, బ్రెయిన్ స్టెమ్ అని ఇలాంటి ముఖ్యమైన కేంద్రాలు. అంటే అన్నిటికంటే బ్రెయిన్ అంతా ముఖ్యమే, ఈ కేంద్రాలు మరీ ముఖ్యం. అలాంటి కేంద్రాల్లో ఈ విష పదార్థం ఇంకా కేంద్రీకృతం అవుతుంది. అందువల్ల చాలా చాలా ప్రమాదం ఇది. కానీ అది రాకముందు కానీ ఏదైతే విరుగుడు పదార్థాలు కానీ మేము ఇవ్వగలిగితే చాలా బాగా రికవర్ అవడానికి ఆస్కారం ఉంది. లాంగ్ టర్మ్లో లేకపోతే డీమెలినేషన్ అన్నమాట అంటాం. మనం ఏది గిలెన్బారీ సిండ్రోమ్ గురించి మాట్లాడుకున్నప్పుడు ఈ డీమెలినేషన్ ఏమిటి, నరాల మీద ఉండేటువంటి ప్రొటెక్టివ్ పొర మెంబ్రేన్ని మైలిన్ అంటారు, అది తినేస్తుంది. దానివల్ల ఇప్పుడు నెరో కండక్షన్ స్టడీస్ అని చిన్న పరీక్షలు చేస్తే దానిలో ఏమవుతుందండి, అసలు సరిగ్గా సెన్సరీ మోటార్ న్యూరోపతి, ఎవరికైనా డయాబెటీస్ ఉంటేనో లేకపోతే లెడ్ ఇండస్ట్రీ దగ్గర పనిచేస్తుంటేనో మొద్దు బారిపోయినట్టు. ఇంకా వెన్నుపాములు నీరు తీసినట్టయితే దానిలో ప్రోటీన్ సంఖ్య ఏదైతే ఉందో సిఎస్ఎఫ్ అంటాం, దానిలో ప్రోటీన్ తాలూకు సంఖ్యాపరంగా చాలా ఉంటుంది. ఎంఆర్ఐ చేస్తే చిన్న చిన్న తెల్లటి మచ్చ ఈ చోట్ల ఏదైతే మనం చెప్పుకున్న బేసల్ గాంగ్లియా, బ్రెయిన్ స్టెమ్లో కనబడుతుంది. అంటే అంత ప్రమాదకరమైనటువంటి ఇది. అంటే ఇప్పుడు ఈ సిచ్యువేషన్ జరిగిన తర్వాత సో కాఫ్ సిరప్స్ తీసుకోవాలంటే భయపడుతూ ఉంటారు జనరల్. అలాంటి సిరప్స్ తీసుకునేటప్పుడు ఏం చూడాలి? ఒకటి లేబుల్ చూడాలి, ఏదైతే డైఇథిలిన్ గ్లైకాల్ అని సాల్వెంట్ ద్రావకం తాలూకు శాతం ఎంత, అది అసలు ఉండకూడదు, ఉండాల్సింది ప్రొపిలిన్ గ్లైకాల్. ప్రమాదమే. తర్వాత అది అసలు లేబుల్ లేకపోతే అసలు తీసుకోకూడదు. ఏమో అది కావాలని కప్పిపుచ్చడానికి అది రాయకపోతే బై ఛాన్స్ తీసుకోవడం జరిగితే కిడ్నీ ప్రాబ్లం నుంచి ప్రమాదం నుంచి ఏదో దేవుడి దయ వల్ల కానీ బాగా అయినట్టయితే లాంగ్ టర్మ్లో సర్జన్ న్యూరోఫిజిషియన్ తాలూకా దీంట్లో కంటిన్యూస్గా ఫాలోఅప్లు అయితే ఉండాలి. ఎందుకంటే ఎప్పుడు కూడా ముందు జాగ్రత్తగా ఇవన్నీ చేసినట్టయితే మంచిది. ఇప్పుడు కోవిడ్ వచ్చిందండి, కోవిడ్ వెళ్ళిపోయిన తర్వాత ఒక మాట మాట్లాడుకున్నాం, లాంగ్ కోవిడ్ అంటే ఏమిటి, దాని తర్వాత కొన్ని సంవత్సరాల పాటు తలనొప్పి ఇవి అని మనం వినుకున్నాం. దానికోసం చాలాసార్లు మనం వీడియోలు కూడా చేసాం. అలాంటి లక్షణాలే లాంగ్ టర్మ్లో మెదడు, వెన్నుపాము, ఈ నరాలు కంటే నరాలు చెప్పుకున్నట్టు 7వ నంబర్ నరం మీద ఉంది. కాబట్టి డాక్టర్ గారి పర్యవేక్షణ ఉండడం చాలా అవసరం. అవసరమైతే ఎంఆర్ఐ చేయడం, బ్రెయిన్కి కానీ వెన్నులో నీరు తీసేదానికి టెస్ట్ పంపించడం కానీ, సిఎస్ఎఫ్ టెస్ట్, నెరో కండక్షన్స్ కానీ చేసినట్టయితే దానివలన ఇబ్బంది అన్నది ఎక్కువ రాకుండా ముందు జాగ్రత్తగా కొన్ని జాగ్రత్తలు తీసుకోవడానికి అవకాశం. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. కాఫ్ సిరప్లో ఉన్నటువంటి డైఇథనాల్ గ్లైకాల్ ఉండటం వల్ల ఎటువంటి అనర్థాలు చోటు చేసుకుంటాయి అండ్ మన మెదడు పైన, నరాల పైన ఎటువంటి ఎఫెక్ట్ పడుతుంది విషయాలన్నీ తెలియజేసినందుకు థ్యాంక్ యూ సో మచ్. రైట్.